హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను టమోటా ఎగ్ బుజ్ చేస్తున్నానండి. దానికి ముందుగా పాన్ పెట్టుకొని ఆయిల్ వేసుకొని వేడైన తర్వాత ఆవాలు, జీలకర్ర, పచ్చిమిర్చి వేసుకొని లైట్గా వేయించుకోవాలి. ఇవి కొంచెం వేగిన తర్వాత ఆనియన్స్ వేసుకోవాలి. ఈ కర్రీ ఒకసారి చేసి చూసి మాకు కామెంట్స్లో తెలియజేయండి ఫ్రెండ్స్, ఎలా ఉందో. రైస్ ఆర్ చపాతీ దేనిలోకైనా బాగుంటుంది ఇది. తర్వాత కరివేపాకు వేసుకొని బాగా మగ్గనివ్వాలి. లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు మగ్గనివ్వాలి ఫ్రెండ్స్. ఏ కర్రీ అయినా మీడియం ఫ్లేమ్లో పెట్టి చేసుకోండి, కర్రీ టేస్ట్ చాలా బాగుంటుంది. తర్వాత లైట్గా పసుపు, నెక్స్ట్ టమోటా వేసుకుని మరి కాసేపు మగ్గనివ్వాలి. ఇప్పుడు కొంచెం ఉప్పు కారం చూసుకొని, కొంచెం కారం పట్టింది నాకు, వేసుకున్నాను. ఇష్టమైతే ఎక్కువ అన్ని పచ్చిమిర్చి వేసుకోవచ్చు. అవి కొంచెం వేగిన తర్వాత 4 ఎగ్స్ తీసుకొని దానిలో వేసాను నేను. అలాగే ఒక 2 మినిట్స్ వదిలేయాలి. తర్వాత కొంచెంగా కలిదిప్పుకోవాలి. ఇలా 2 మినిట్స్ వేగిన తర్వాత కొంచెం ధనియాల పొడి వేసుకుని స్టవ్ ఆఫ్ చేసుకోవాలి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ క్లిక్ చేయండి. ఆల్ అనే ఆప్షన్ వస్తుంది, ఆల్ మీద క్లిక్ చేస్తే మా నోటిఫికేషన్ మీకు వెంటనే వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ అండి. మరొక రెసిపీతో మళ్ళీ మీ ముందుకు వస్తాను. బాయ్.